మీరు కనుక కేరళ ట్రిప్ ప్లాన్ చేస్తే ఈ వండర్ఫుల్ ప్లేస్ ను మాత్రం అస్సలు మిస్ చేయకండి. అదే జటాయు ఎర్త్ సెంటర్, వరల్డ్స్ లార్జెస్ట్ బర్డ్ స్కల్ప్చర్. కేరళలో ఉన్న వర్కల నుంచి ఒక 30 కిలోమీటర్స్ దూరంలో మనకి ఈ ప్లేస్ అయితే లొకేట్ అయి ఉంది. దీని ఎంట్రన్స్ 250 రూపీస్ ప్లస్ జిఎస్టీ పర్ పర్సన్. ఒకవేళ మీరు కేబుల్ కార్ లో వెళ్ళాలి అనుకుంటే ఇంకొక 260 రూపీస్ ప్లస్ జిఎస్టీ కట్టాల్సి ఉంటుంది. నేను రికమెండ్ చేసేది ఏంటంటే మీరు ఈ కేబుల్ కారే తీసుకోండి, ఎందుకంటే నడవాల్సింది చాలా ఉంటుంది, చాలా తగ్గించుకొని పోతారు. కేబుల్ కార్ లో వెళ్తుంటే లొకేషన్స్ మాత్రం జబర్దస్త్ ఉంటాయి. ఇదంతా చూస్తున్నారు కదా, ఇదంతా నార్మల్ వాక్ చేసుకుంటూ వెళ్లాల్సి ఉంటుంది. పైకి రీచ్ అయిపోయిన తర్వాత వండర్ఫుల్ అంబియన్స్ అయితే ఉంటది. ఇక్కడ మనకి జటాయు స్టాచ్యూ అయితే కనబడుతుంది. వరల్డ్ లోనే బిగ్గెస్ట్ బర్డ్ స్కల్ప్చర్ అంట, సూపర్ ఉంది చూడడానికి. ఇంకా దీని బ్యాక్ స్టోరీ చూసుకుంటే రామాయణంలో రావణాసుడు సీతాదేవిని అపహరించినప్పుడు జటాయు వెళ్ళి కాపాడుతుంది కదా, సో అప్పుడు గాయపడిన ఆ జటాయు సగం ముక్క అనేది ఈ కొండపైన పడ్డదంట. దానికి ట్రిబ్యూట్ గానే ఈ జటాయు స్టాచ్యూని అయితే ఇక్కడ ఏర్పాటు చేసినారు. నెక్స్ట్ టైం కేరళ ట్రిప్ వస్తే మాత్రం అస్సలు మిస్ అవ్వకండి. అన్ని డీటెయిల్స్ కింద డిస్క్రిప్షన్ లో ఉంటే చూడండి.